루멜입니다. 오늘은 제가 처음으로 실시간을 켜보았습니다. 악플을 삼가해주세요. 미키님 구독자 적다고 저 무시하시는 건가요? 제가 유튜브 시작한 지 얼마 안 돼서 그래요. 짱구님 감사합니다. 어쨌든 애끼를 만져볼게요. 미키님 시비 걸지 말아주세요. 와, 저도 사람이라 상처받는데 왜 그러시나요? 미키님 유부차별 너무 심하신 것 같아요. 유튜브 재밌으니까 하죠. 님이 뭔 상관이신데요? 구독자 적으면 유튜브도 하면 안 돼요? 어이가 없어서. 아 진짜 여러분들 저 완전 상처받았어요. 오늘은 그냥 끄도록 하겠습니다. 여러분들 저 구독자 하루 만에 10,000명이 넘었어요. 감사합니다. 그래서 실시간에 한번 켜봤습니다. 짱구님 안녕하세요. 어제 도와주셨던 분 맞죠? 혹시 반모 받으세요? 너무 고마워서. 친하게 지내자. 미키님 어제 이웃차별 하시는 그분이잖아요. 반모 받냐고요? 제가 왜요? 어제는 저보고 구독자 같다고 그렇게 놀려댔으면서 제가 그런 분의 반모를 왜 받아야 하죠? 이유가 뭔데요? 갑자기 구독자 많아지니까 반모 걸시는 거 아니세요? 제가 왜 님 반모를 받아요? 어떠시나 제가 님보다 이제 구독자가 많아서 사과 안 받을 거고요. 그냥 저격할게요. 불쌍하지만 차단을 하겠습니다.